啦對個白嘅 exhibit 去喎，然後伊講話嚇，伊呢啦達到乜 exhibit 嗱對嘅，那伊人係幾有 communication 嘅，伊人 walkie talkie 嘅。哦，我也知。乜鬼？自己講，自己講什麼？我頭先是右邊嚟頂。喂，我頭先未記開咧live 嘅 broadcast 啲 Skype，我呢個開咧 start 咧開，一未記攞網上正面嘅做咗。你看咯？即係嗰個屌我白記。Yes。白記你過嚟係你啊嚇？你過嚟 Google Hangout 啊？OK。我白記冇幾個數嘅嚇，我白記。我講咗 last time。你講一個呢？你寫下嘅事呢？佢哋朋友去做嘅。我冇 experience 啊。你相信鬼嗰啲？成日應該。你冇應該點？你冇相信，伊冇相信鬼喎，我白記。我冇相信啊 ，because 唔知啊，唔捌看咧。Actually for that one time, but then maybe that was overreaction from Gina, teenagers. 唔知 just scare ourselves 啊。But 我唔捌 experience, so maybe. 你捌聽人講咧 ？Yeah， 我捌聽啦 ，but 冇，我 just 講 rubbish。你成日講有成日家己朋友甲你講嘅幾個數呢？我嘛是家己慢慢 experience 過。我有一個 friend 講伊捌看到鬼啊。But then it's so sangat predictable, sangat like as though from other people's story. So 我講 maybe is he just telling me a story from other people's story, Because 安尼相款呢 ，sort of like exorcist type So I think that for myself, some people like to tell you a story that he just make up. 安怎講啦？ He just 家己講啦 just to make it exciting, So I 冇相信啦 some people just like to 講啦 because I don't know 我冇 trust 你講下伊個事情咋伊講伊去即個伊聽人 that this lady 有接鬼and then 伊去迄個厝 the lady is stomach 真正 bloated 胖啦。OK。這是到底 Malaysia 是還是到來 Malaysia 這邊我 nobody 講嗰啲個數啦。了，伊樣有叫迄個保姆啊OK。And then 伊還啦嚟 ，yeah。And then 迄個查某 like all frothing。伊喙出配。Yeah, okay. And then screaming and jang like that, And then yang take 迄個水 and then take 迄個 needles like 針伊個 stomach,伊個針吐伊巴肚。I was like, aduh, no wonder 伊jang lah. Because you too ima, But then yang ipang hand ipang man pang hand on stomach and then kong sangka take something out of stomach panuhan siya. 伊手係到底伊巴肚位啊 and then 伊念經啊伊講伊話了伊 pull something out of 伊 stomach and then that 迄個物件是上個磨有 blood but then 我有看迄個 documentaries yang講that 這人個了是騙 because he put the thing already in so 我冇相信啦 but then 伊講It sounds better when she's telling the story. 代入頭你個窗開。Oh, sorry. 哎呦，窗開咁白晒啊！麥克風啊，超伊麥淡薄，因為我哋嘛，成個貴啊，成個貴。成個貴。老江成個貴，sound effect。50樓。代入頭。你到底美國呢個有聽人講鬼咩啊？冇啦。冇人講咗隻到底。
即个 private 我甲你讲。唔係，你講唔係做啦，台灣啲關你啊，台灣。特別講你講我聽，你咪插咗特行講埋份自己講嘅事啦，就變得學嘅嚟就變貴。嚟講係咪？你是更經驗定係咩物件？唔是貴係咩物件？我有時唔知 this is 啥嘅啦，我有時後面嘅是真係 strange 就是。哦嚇。真係 strange，我到啲 Boston 嘅時，我有時困喺後面。You know， 有當時啲 dreams you can interact with 啊。哦，你會成啊？call me. So the strange part is what interact is aku tu cile Red Indian is sangat. So okay, kalau eventually I get the what converse in my dream. Look at Pakok. Then eventually I kind of get a feeling that is sangat tu si Jepang native. Oh. Tapi I don't know whether 之類就是講嘅啦 ，because it's a dream 嘅。哈，特別你冇，大家都冇聽過成個學生啊，同等你啊，有人講啊 myth 啊，上面物件講話鬼名都冇。你個咧別有個啦，你個咧。冇啊，因為我上次看到毛毛菇嚟啊。也是呢度是。哎，毛毛菇。我 join 了。公頭啊？都，我剛沒有，你要去那個。會的是太空。對啊，你要去 following 才能的。but 現在我 mute 掉了啦。哦，你沒有 mute 掉，你沒有 mute 啊？你沒有 mute。啊？哦。我睇下如果冇 mute。這冇 mute， 你是 mute 了咩？全部人在聽你講話。你後面แล้วน่ะเอาไว้英國啲รู้ว่าตอนที่英國อันนี้จริงตอนที่英國聽鬼故事㗎馬來西亞鬼故事有咩無相？係咪無相啊？這邊嘅人較無安尼印象先鬼，這邊嘅人哈，Asian 嘅人成個長人個嘅人個環啊，伊人細漢個大漢。伊人成個較關係上個鬼嘅物件，有物件有蝦米問題呢？你就是講鬼啊！你就是講鬼了哈！這邊嘅人較成個唔知啦，伊人較無咁嘅印象是鬼嘅，特別真正來咯，真正袂像個平常嘅物件，個係講鬼嘅。特別我去嘅學校，咱頭先來英國時去嘅學校，伊個學堂嘅厝真正大厝，真正舊嘅咯。大厝啦，北京。成個一辣空嘅泥起嘅厝，真正舊嘅。所以佢哋厝啊，伊人講真正濟貴嘅。然後人伊個厝啊要做屋嘅時，伊個頂擺嘅人人買嘅厝啊，伊人講啊，伊是 devil worshipper 嚟，所以伊人講內邊伊個厝，伊人伊拜鬼嘅，所以伊人講啊，伊人講有蝦米房，伊人講有蝦米房間，個較垃圾啦，伊人用伊個房間去拜鬼嘅。你有看到人畫咧啥咧？pentagram 啊，pentagram 喎。嚇，我係住過嘅dormitory，伊人講係咧房間真係垃圾，內邊有伊人，你若是掉起伊個塗骹板啊，你會看到成個燒掉pentagram 是五尖嘅五格。車，五格車，三粒兩粒 triangle 合起來啦。唔是，兩粒 triangle 合起來是辣尖了。五尖是點樣啊？二抗咧就係五格嘅車。嚇，有我哋有喎。
一間新疆你咩？大面，你咩？大面嚟。Hello，你新疆？你新疆係？是對，聽到。聽到誒，真明，你對到咯，馬來西亞。我到第一波。哦，歡迎，頭一擺來。有貴啊，明？我到幾多 hotel？ 哦，到幾多 hotel 報價有，來。我問你名？好名？叫我奧迪都。奧迪都，你聽邊個合得落句啊？我歹勢咯，我聽真濟年咯。哦，你估你幾日 join？ usually 拜六我有 program and 有 dinner or something, so usually 冇影。特別你有聽啦，你聽頂到介紹你聽，頭先聽是。I think maybe about 1 year after you start this thing, then I saw it in the newspaper. Oh, so from that time, I think yes. The chair. So from then, 聽起啦。呢個 John，呢成個入頭嘅聲咯。冇，你講一句，你講我哋個入頭嘅聲。冇啦，我哋都成個入頭嘅聲。我入頭嚟講我看，哥落啦。แล้วโอเคแล้ว你當然是到一波做工，還是你平常時到邊嚟還是點樣？我平常時到邊嚟嘅，but this weekend 我有workshop。一波 so that's why I had to stay over here 咯，over the weekend。哦，你到邊嚟到幾間？我大買了bus。哦，我不記得喎，你有去食你吹落地啊？對。那邊我買了 bus 已經未吹落地啊。有咩？哎呦，唔知個有啊，當然。我係記住你講。唔知。แล้วก็有我諗過一個感謝個歡迎啊，歡迎。not sure。歡迎，我個有另外一個老椒澳洲比歡迎。澳洲比把你來，Hello， 大家好。澳洲比你對啊未？我冇得到丹麥。哦。呀。你對馬來西亞唔是？嚇，對。識個了。佢都冇菇咯，嗱，只隻菇。你覺得就白人咯？你講卡，等陣。金配，係我看到你隻咗未？他咪直接你講卡呀？我做 B 啦，你講卡，是我講話。OK，嚟講幾個數，我做 B 你知道對馬來西亞有多少貴啊？冇啦，只把小人弟弟去多貴，笑笑。你講特別咧，阿基特別多係最貴 number please。有啦，個幫到 Canada 做緊是有啦。講 Canada。冇影，講聲。OK， 喂，我哋都有幾個是講，你 travel 你自己就自己 hotel 面嘛？Okay, so actually just like more to one family story lah. Okay, so what would this one killed Ipo, which is my grandmother sister, older sister lah. Okay, so so Ifika children die lo. So at the time when she was even passed away, see, so 一家看可惜，一弟弟啊，被对亏，然後我冇唔知，所以一家弟弟被对亏，然後的拖 I think about 2節。但係可能就差不多，可能就再講要死啊，或弟弟拖，然後就弟弟打咧，係啊。So， 然後後尾就叫家人嚟叫樣 Buddhist ritual 啦，你樣叫 priest 嚟念經，所以就順氣嚟可能。你是紅教嘅還是
办公。Buddhist. Okay. Buddhist So the Buddhist priest like chant cái Sun Ki, my struggle and so after that okay, because there's a bit of tension between the lady with daughter-in-law. Okay, so so about 2 weeks after it passed away, you see, okay, then the daughter-in-law about evening is he 看到伊appear 可以看but the thing is like 伊到底你 daughter-in-law 嘅厝I mean they were staying in the same house okay 相一間厝so they about evening is he appear to the daughter-in-law but it will appear as he lao the time that you see, but rather appear when he cast Xiaolan and yang si the time Yonya where yang the ban so the start 一頭毛綁落嚟了but 一上過綁落嚟了，然後就頭毛一長，然後就為咗就對嘅 daughter-in-law 落到 kitchen 嚟，有咩對菜？冇是對俾掠伊咯。So that time yang si tua the pre-war house okay, somewhere in town so the tui around the kitchen, let's see it come out 走去樓梯咯 because yang first floor 嘛so as 佢走去樓梯嘅時，一大的 top of the 樓梯，拄好伊嘅囝就行開，然後 the time 佢咧，就算算是喂。You know, my auntie lah, so 伊講 this old lady 呢，就解頭毛翹 you know, 安尼話被拔伊隻伊 daughter-in-law, but it means that 是說拔掉伊嘅孫咯。But of course, 但伊孫看未到伊 ，but only 伊 mother 看到咧就驚嚟看，咧是 after that 伊孫的看病3日，看咗3日未好。伊知唔知是唔是伊嘅 mother-in-law 伊知 because 伊是the time 伊搞into the family 是伊是會記講的少年是安怎嘛？Because actually because I don't know that is because there's a bit of tension between the mother-in-law and the daughter-in-law, so 樣嘅 relationship 是真唔好嘅。Just like 講冇法 just stay under the same roof 都按代就得啦。然後 even before he passed away, the wife 一波的 usually 一幫佢嘢處then the wife 一波的 always 的講伊 daughter-in-law 怎做伊安怎做伊，伊都講互我 grandmother 聽嚟看咯。呢句咧是嘅頭髮都係瘦嘅啦，特別個 miss 個瘦地鏡。對。我咪等咪日頭髮瘦啦。靜止啊！我冇笑那個時就個頭瘦。I do recall something. 講。Kucha when we're young, in Malaysia. A lot of Halekui stories coming out of like there's two. One is Japanese soldiers ulang batao. Because one of the big houses walang tua on Old Klang Road was supposedly Japanese where they torture. It torture Malaysians or something. And so that was a story that young like whoever kun hoping that in the morning the ghost take a body out to the yard or to place you somewhere else. You got get wow. You got try go what help you? Okay. Yang take hale body. So你是講你鬼會拖你出去到你厝會拖。But look who ne tiao and then you don't know lah. You know how do you say that? Don't know. 你唔知。and then
You know, like when you wake up in the morning, I see you in the yard. Oh, the Like chest that. 個口係佢 Yeah. Wow. That one was but from my friend, my mother a friend is she work dog canal. And then there's another one where very famous when I was a kid, Tinyakiaki bathrooms in the theater. Theater. Because they always say, like ghosts in the toilet gonna drag you inside the toilet bowl. So what's the Hansi? 你知你我係把件數字嘅。嚇你把上先啊？我去帶冇可能去袋落嚟咧。哦，你去咧落地八卦邊啊？咪棒啊！係得攞。我捌聽過，我想咧去大，我想一住人啊，講去洗手一邊過來看到一人到底迄個冇幫助一邊過來看到你洗手盆嚟後，一邊無邊嘅，一邊無咧。叫我什麼你捌講過啊？唔知。隻股啊，你隻股啊。Yeah, that was when we were young, going to school and then walang movie kalau kia lah. The toilet going together, 3 girls squeeze inside cubicle. 有屎嚟對嚟，有屎嚟對嚟。打你件事嚟對嚟啊！呀大媽應該當你俾講 something 係嘛？你講廚，你老廚啊？佢未老廚。你 building 係邊？我古早去嘅，我細漢時去嘅，我咧是伊人拜鬼嘅啦。แล้ว伊有一個大嘅花園啊，伊大嘅花園啊有像個一個大間像個 chapel 咧，款特別唔是 chapel 來，你知啦，古早嘅阿摩人啊，那是大啲大厝，有真正大嘅花園啊，伊人愛去像個。做水嘅厝呢，唔是正嘅厝嚟啦。伊人做阿摩話咧，伊人叫 folly， 伊人起一個厝成個做水呢啦。特別即人啊起一個厝，成個紅膠燈嘅厝，特別真正細間呢啦。然後人講啊，係間啊，伊人用嚟做伊嘅 black mass。Black 拜鬼嘅特別你看那邊啊，伊嘅大幫啲那邊伊嘅間啊。伊個厝頂啊，伊人用腰嘅骨啊，腰嘅骨，伊人係腰嘅骨啲伊個頂邊嘅，真真自己就是啦，你去。有鬼無鬼啦，無臭，你看到你物件就自己。我朋友講了看到鬼啊，我都無看到鬼，人阿妹時人到。啲係嘅時候，頭出嘅時，佢特別困嘅時啊，人頭出啊，去做啲嘢，話會要病。細細漢都冇相信鬼啊，細細漢時都冇相信。我細細漢時有啦，我細細漢時相信鬼啦，特別我冇看到係咪？我冇看到，我冇感覺係咪？都是唔是少 disappointed 了，少冇相信鬼嘅東西。唔是我得啦，小姑冇睇過啦，試埋啊！愛看，冇睇。小姑冇看到鬼一起行嘅石性地埋。點到青椒咪是捌讀冊外國讀冊嘛？如果我未經驗外國嘅鬼哦。上個英國講啦，我去嘅學堂我說。真正舊厝嘅好夾人嘅厝啊，真正大間嘅啊，有一個banquet hall 啦，頂面有啥一個 balcony 互伊人 musician 佚佗，互人去 dancing， 然後伊個邊啊，伊厝嘅邊啊，伊個草坡真正大嘅，然後佫有 woods 有啥物物件嘅叫。特別啊，我人 senior 我人大去，較細間厝去伊 estate 嘅位啊，伊 six form 嘅咧，
我讲大楼顶两人公司一间房，两人公司一间房。我困的，我甲我小妹的房间下底是 common room 来着，有一个 piano 啊。就阿妹来开会个了啊，大人特别困了，都听 piano 人佚佗的。鸟来啦，鸟白起啦。哈咪，鸟会晓佚佗上班的 play lute 咩？鸟啊！冇乜鳥。我大佬講，我人嗰邊，伊人阿嬷囝，無聽到我去學堂了無 entertainment 係咪啊？講噶macam-macam 嘅幾個故事，你牙齒粒嘅蘋果啊，伊人你若是牙齒嚟多，你白啲蘋果嘅皮啊，可以長啊，keliling 嘅蘋果可以切嚟大條，你袂使學伊嘅蘋果嘅皮碎咗。你若係蘋果，你 Mary 咩 ？Sorry， 你切迄個皮，切了，你迄個鏡。對迄個講嗰啲咩係，唔是啊？無講係咪？你切，你就是keliling，若是你切甲伊個蘋果會長啊。長嘅皮。啊，你白伊個蘋果下時你徛去迄個鏡面前啊，你若是切咧蘋果嘅皮互伊長起來啊，切甲了啊，你看迄個鏡，你看到迄個面迄個後兜，你若要吹紅嘅面啊，幾好朋友。你若是切伊個蘋果嘅皮，若是對者，迄個人如果 suppose 結婚甲伊個啊，就會死嘅。我macam-macam 我人佚佗，我人好，迄個點講，我人佚佗 Spirit of the Glass 甲 Ouija board 佚佗甲真正重。sampai 啊，伊個 Reverend Mother 啊。dia kalau glass kalau ki siu ki lai ha orang lim chui yang plastik ao nè cho plastik ao về lại àแล้วyang plastik aoแล้วbo glass mà so orang cito yang tunaknya cho Ouija board tapi je sekarang si Gina cito ini lah 你你啊等你可能冇聽佢講有 haunted 咩係咪？真呀姐，大間房間有故事誒，伊個 music room 啦，伊。大邊一下 make up 嘅故事啦，係點？無有誒，伊個 gardener 甲我人講誒。哦，係家聽講過。伊講迄個一間厝啊，伊好日人啊，死甲無錢 ，because 啊，伊個一個細漢嘅後生，伊細漢嘅後生白去伊個。musician 嘅 gallery 去 banquet hall， 我去嘅點先，有等嘅 banquet hall 是做 refectory 啦，我人食 breakfast 食 lunch 食 tea supper 去嗰邊。伊個細漢囡仔白去伊個 musician 嘅即個 because 啊，伊 party 嘅點先，伊買困伊頭白去嗰邊。然後伊看伊個爹個嘛啲跳舞啊，伊壓落去壓咧拔刀。換落去啊，拔刀落嚟。哦。有意思。after 伊個即細漢囡仔死了啊，伊好夾人嘅家個了啊，掛心了，伊人賣迄個厝，伊賣咧厝了，即個宗教嘅離國買去啊，做學堂啊，我人咯。哦，你攞聽到囡仔聲啊？無聽到囡仔聲，特別我人若是有時若是讀冊要考 A level 上，我人去study time 嘅時候去伊 classroom， 直接我人去 library 做 research 啥物啊？8點半9點嘅款啊。離國了就去樓頂了嘛。剩一個爾啲個我人嘅，伊無佇，特別我人若是讀冊點點啊，你影你成日有一個人講你後尾你變去無半項嘅。A 是英國中嘅，走佢。囡仔嘅故事有真正濟啦，我有等。嚇，你有等講下？我有等有一個房間是伊收甲了伊拍運動嘅物件甲了，
了有一个大阿用茶做的啦，真正舊嘅，伊個茶本烏嘅食了去。人講啊，有一個年，伊個囡仔佇佚佗hide and seek，逃避了就係除啦。了一個囡仔攝撞去，一個囡仔攝撞了伊人被吹炭，伊了伊人成個伊攝撞去啦。即係我唔知是準還是無影啦，我想。較濟是無影嘅啦，特別人講啊，幾若10年過了啊，了人無去想要去找啲那邊即個舊嘅壓啦，人無用互蝦米啦，伊是舊嘅了有別個物件塌起來啲地面了啦，了有一道伊人要修理佢哋房間了啊，伊人夾個了伊會拍運動嘅物件出啊，了吹彈即個啊，開起來有囡仔嘅骨那邊。喲，即個囡仔就是呢個係唔死嘅時，伊頭尾啲那邊咧，了伊人無吹彈，即係是阿未World War II嘅時啦，伊人真正舊了嘅啦。吹彈伊個骨頭。只是骨頭，只是即係你見到頭尾條病了，被走出了，伊死啲那邊度病。即隻 classic 嘢咧。鬼故事係咯。林嚟一下，林。Hello， 大家好。林未困過啊？阿會，少年路人未困。嚟，教我講呢個故事。John 啊，係咩？rumah panjang冇嚟啊？係咯，冇啊，你去食請。林咧講到幾個事咧？我冇，我成日入嚟看路人隻嘅。有冇人家頭嚟講話不到？做咩都係這兩部話不到就同人講。嗱，我包我冇掉定。哇 ，hello。林你叫林。我看到啦，安間啲。伊教我嘢你垃圾頭包起來去 KL 你就啲去特別呢去 KL。OK。有即係阿伯家伊無幾個故事啊？係咯嗬，來未看。有就有嘅啦，幾個故事。幾個爸定當你讀 boarding school 嘛？你 boarding school 聽過幾個故事啊？唔捌啦，嗰啲是囡仔嚟。嗰啲是囡仔嚟無鬼。Uncle 囡仔第一個故事嘅。冇啦，我人冇咪講到故事。講嘅先生就怕嘅。哦，你媽咪你都冇聽到你啷成日等住冇啊？邊就是有傳到幾個這裡打嘛？嚇，等住冇啊，真係這幾個物件嘅。你唔是捌聽過講一件I'm loving。聽人唔知。啊，那聽了，哎呀，那講過。有安怎人都捌講過。adorable 嚇 loving。蝦米數 adorable 有鬼啊？阿你蝦米問題？安怎 adorable 會掉鬼？because 無人大，伊人就是人講咧。嗱，如果久無人大咧，講。係啦，我上次安尼款啦。有啦，是無人大，久咧鬼去大人講。有。阿弟，我都捌聽，我嘛逐擺講啊，若是厝空上久啊，垃圾嘅物件入去伊厝了。啊，是啊，有影啦是聽嘅咯。爸，我呀啦，我那是有女啊，我是買去啊，伊人修理個呢水啦，我買去啩。對，爸講你講這個事啊，爸你講。我是牛啊。伊是大啲，你去哪個 ？Paradise。Lost Paradise 是哪裏？但係冇啊，灣區淡薄，伊人嗰邊是所在啦。了啊未到迄邊嘅時，有一間咱就是鋪起來 on the left side， 有一間破厝真啊大間嘅。了我朋友伊是大較 level 是較懸淡薄。所以伊人講迄邊。無人敢去住，有幾個？伊是阿毛厝，伊山頂呀，伊是山會使。山會使。哦。了，伊是阿個是番仔厝來啦。了，伊甲我講啦，特別我毋捌看過，我冇聽過。了，聽伊講咧，伊講女人若是無相信呢，女人會使去困。哦。了，你會困。
你不去啊？你不去啦？我无，我唔捌去，唔敢去我唔敢去。了，伊讲伊人有人去困，马仔起来是伫外口了。哦，那他妈是讲，我白记讲。了，人问伊讲，你知有虾米物件？伊讲我困的时候，我有垃圾有一支手，逮掉我，特别像有刺安尼款。磨个了，伊讲。了，伊马仔起来，安怎伫外口？了，就是听到安款的故事。了，日本的 cactus 倒在身躯。这是人讲人，无人大吼，研究。无人大，当然无啦。无呀。踢起啦，踢起了破。无啦，困的是老狗来所以啦。你喺山顶嘛？老狗捡去出。係啦，冇老狗，所以了無爽呢，伊困的是搬車，伊爬起來。出去外邊啦，แล้ว困去，แล้ว未記去。係啦，咱唔知，咱是聽伊講嘅啦。特別我嘅朋友本是有歲聲啦，80歲啦。嚇，你人捌聽即個哎呀，得咯啊！講要去 before 加木地拉嘅時候，邊有一間成啊 bungalow，即係咩？有一間攤水 bungalow 係什麼邊啊？แล้ว我知道是我教我哋 drama 嘅 group 人去時候，我冇看到故意就是有咩做驚啦，本來冇驚嘅，去教時候，伊個長家啊，伊個咧，伊個長家嘛，長家叫咩啊？伊個咧係咪叫咩啊 ？caretaker 啊 ，caretaker 哦，嚟叫我人嘅 leader 啦，我人做咧較大漢嘅嗬，叫人去，แล้ว可以一撮嘅香，然後叫伊擺到啲絲講咧，一擺絲講咧，擦啦我看冇講啲係長嘅，不就冇驚，不就驚起咋？然後我哋鐵頭見，鐵頭個一半就搞掉，不是啊？哦，冇電哦，佢驚！哇，我驚講，咁啦一堆都就知，哎，介好笑咧講，最有成個 weapon 嘅呢，然後嘅 protect 講 in case somebody 進來拍槍王嘅係咩啊？咁啦佢吹第一厲害嘅即個 weapon 係咩啫？槍馬。一人見到自己嘅槍馬，然後後尾人開會冇嘛？然後後尾出去 investigate 咯，你個導航較明嘅，個 torchlight 去看。然後伊人講伊個即個叫咩跳嘅你開地走去吹開地去開到最好玩。伊個 trip 伊個 circuit 啊，特別冇看到啦，冇看到幾啊。特別係就你講阿經前日子，伊人講你講嘅阿一經。等我講我聽，你後面把聲講。冇啦，就是你講嘅，但係你講嘅你成個阿伯們你款嘅嘛。有我聽過伊人講，就是你大阿一經啊，我聽過前日子人講阿一經前日子。哦。特別伊迄邊隻爽嘅是講我。後尾無電了哦，我驚 ，because 迄邊只字，伊細間房間嘅啦嘛，แล้ว有名稱嘅咧，แล้ว打只是成個仲未可能去bungalow stay 係嘛？對。我佢幾人去困了，我較早去困了，都估我個唔敢，個日日都啲外口嘅字，我驚。佢幾人咧藤啊咧，伊查藤啊時咧，伊落地咧開出去了，有佢哋鐵棒嘅咧款嘢咋，แล้ว我到底名稱嘅，安尼冚掉，我唔敢開嘛，所以就冚掉，到底邊個驚講邊一個可以聽到聲，我唔敢。其他嘅叫冇聽到啦，就咁驚。兩個係咪 bungalow stay 幾個數？星期三咯，啲嘢。星期三大龍講有嘅咋？好啦。你幾算得一間？得間有啊！你白色嘅bungalow就大間嘅，然後頭頂有隻草坡嘅咯。Woodside 啫。我唔知叫咩名啊，頂擺我去過一擺，本是暗暝無電嘅。伊面前伊草坡面前有兩層嘅啫，出去外面那個樓梯嗰一層嘅。我去過啊。我細漢嘅點點，大擺我人大August holiday 我人去嗰邊嘅。我知是有一個拿球場咧。是拿球場，你捌去過？
我去过一摆呢。你有看到？看是看无啦，特别伊人困甲半暝时就是一大堆人嘛，了风险无电咯。哦，有人说是旧的 building 可能。了就是人落雪的时，感觉着写是有物件写对了人啊，后尾了拄好个落雨者嘛。零零陰陰啫。個落雨者嘛，了就是感覺到哇，寫真正大嘅 pressure，大後尾 push 掉人安尼款咯。啊，即係對哪位澳洲邊？澳洲邊對哪位？email 點嘛？唔知對哪位？冇嘅咩啊？你人有捌大啲國賓嘅 rest house 無？搭一間。國賓嘅 rest house，有一道我爸做工和國賓嘅啦，伊做工 DJKI，了逐大年伊人有伊個 sports day，so sports day 逐擺有去食風嘅位啦，有一年人去East Coast 去關丹哇關丹有到了真不達真係水嘅，睇下無間嘅水啦，伊人去個安尼一間嘅厝了，特別頂擺到了真不達是真係無蝦米濟厝嘅，有一個國賓嘅 rest house，啲伊個海邊有邊，伊個 rest house 有真係一bungalow，大，互人去睡了大嘅，人大時啊暗暝有聲佇厝頂嘅，有真正濟聲，然後頭先真正驚啦，特別人去問伊個間嘅工人啊，伊講無啦，是要出來啦，然後有一暝人聽到伊聲嘅時，人開伊個火，咱甲伊聲大聲嘅時，人開伊個火。有呀，伊個鳥鼠啊，真正大隻，成個鳥會知啊，走來走去，伊查頂面啊。到底厝頂南面個口？啊，伊個厝頂無厝頂板呢，伊個厝頂是你看到伊個茶誒，你知無？伊個茶，了頂面伊個茶拄伊個外面嘅 tiles 咯，所以你 rafters 啦，你無厝頂板呢，所以你會看到伊個鳥鼠走來走去啲茶邊個計理一個，人啲驚嘅是伊個鳥鼠拍下樓啲人嘅頂面，或者人頂面困嘅事，或者來啊。你個下面嗰啲你就無鳥鼠走來走去嘅事，伊人直直撈住，人驚伊就跌掉人嘅面啊！你知鳥鼠喎？多隻個，仔唔使見看到走啊仔。英國將講嗰份嘅政府嘅 rest house 啊，我正擺我 partner 啦。伊also 做政府嘅工嘅啊，了伊就去司機。伊講伊去一個 rest house 啊，去Alosta， 唔是 Alosta 坑啊。伊人嗰邊政府嘅 rest house， 伊嘅門窗，伊唔是講伊嘅 yoga 是有 spring 嘅啊，伊古早嘅門窗。伊個 spring 是去伊門窗了，伊係夾波嘅 yoga 嘅嘛。夾波係咩？棉花。棉花啦，棉花。安啲你清楚啊？伊古早嘅門窗是，伊門窗嘅殼，伊係伊個 spring 嘅，了伊係伊棉花嘅 yoga。逐間房有兩層嘅門窗啦。伊講伊啲人，伊大嘅房間啊，伊暗暝困咋，伊困一隻嘅門窗。伊講半暝呢啊，伊想到面啊咧，伊想講有人入來房間咋。伊開火看無半項了，看火個自己困。兩邊時，伊個房間嘅火家己開咋。伊坐起來看咧門窗去伊邊啊係啊，無人，特別伊個 yoga 成日有人算，伊 yoga 係點辦咧？
惊啊！我講你知是誰啊？我唔知。我頂擺我 partner 你知是誰啦。OK，呀，我知。啊，伊講來看到啊，我講伊無去衝起來，只會跳起來，伊衫冇叫，開伊白手伊衫啦，啲講話面，佢一車困，伊困名去車內面。喲驚！頂到時我嘛是我講過咯，佢講係叫講攏去夾金馬倫嘅事嘅，金馬倫嘅你講係 driver。Cameron Highlands 啊，你講金馬倫啊？金馬倫啊，是 Cameron Highlands，有你唔知咩？金馬倫，金馬倫啊！你唔捌聽過金馬倫咩？學緊話？冇聽啊！金馬倫係咱叫金馬倫，你金馬倫你叫咱兩人去，咱唔是尋金仔去，根本係是爸爸阿等還是媽咪？唔是金馬倫啊，巴坑。哦，講，你告訴。我未記啊。幾歲？我八九。我人帶囡仔去喎。了，去到嗰邊拄好房間，你知呢坐囡仔去啊，了房間無夠了，了拄好，我人拄好入了，迄 driver 無房間，了伊講有一個房間我人買用嘅，了伊講。你若是愛呢，我互你住啦。了，伊拄好迄個房間就是我兩人住嘅房間隔壁爾，你知？特別我人唔知。了，伊互你 driver 去用咯，用。我哪知起來時，driver 無佇迄邊困，佇 bus 內面困。了，我問伊講做咩事？你做蝦米？伊講啊，伊內面啊。做亂未困，伊無講喊物件啦，伊講唔係啥有人啊，我啲做亂我未困，了迄個 hotel 嘅人有講，迄個房間呢我人是 reserve 予伊嘅，迄個幾大嘅，所以伊無互人住啦，伊講伊若是無險，伊互伊困喺邊咯，插亂呢咧，咪走落去底咯，哎喲，我講。我咪對啊！我諗個好嘅就係冇大第二名，唔係你唔是講我聽到囡仔嘅聲呐？冇啦，我唔知，你是講我人伊講那是個大人的奶，我就死啊，免困喺啲隔壁啊！我講你對啊，你騎車咧，佢講啦，死啊，到我隔壁 room 了喎，特別我都冇聽播下。我想你聽到囡仔嘅聲。無那用聽到嘅啦，鬼人講，咱無得用看到鬼嘅咋。伊咱行鬼特別人講，那羅馬班長來啊，鬼個個行咱就鬼行咱人7分，你講咱行3分。啊，對，安尼哦。所以你看，今日人都無看到，你看安尼一人眼看，佢未當聽到。我掉沙氣袋數。沙氣袋，冇啦，咱穿紅色嘅衫咯。啊，我嘛穿紅色衫嘅啫。佢哋沙氣袋。殺就是台嘅意思，殺氣就是講你鬼氣是 energy 啦，台 kill 嘅 energy 啊，伊人嘅氣就旺啊。人講鬼就衰嘅，都條人咋。對鬼啊，冇人講。羅馬班長來啊，羅馬班長歡迎。Hello。羅馬班長來，你有物件講，羅馬班長就驚。我感覺我錄個驚了呢，我錄個上我 boyfriend 對呢。Fresh story by right, it's fresh out of the oven 嚟咁樣講。我來一幫嘢，我 boyfriend 看到鬼嘢嘛。咧一幫有一幫嘢無看到啊，無如一幫個再看到啊，你講個我直直無鬼場咯。我講我聽，你係咪告訴我嘅？因為整一個月伊個 friend 啊。老人啦，伊個冇歸信嘛，了伊咪去當，怎樣講？叫咩啊？去伊個去到下手玩咯，去坐咩嘛？了後伊個安哥攬咪哦，哎呦，了無人教我，因為真激死嘛，因為啲安哥冇正
呀，按照讲恩爱嘅嘛，所以伊嘅 boss 啊，目極羨慕了，我嘅 boyfriend 點關心伊行嘅嘛，所以伊極羨慕頭一個攬我嘅 boyfriend 啊，就係，人講但是無好嘅嗬，你我唔知啦，然後伊講伊成個 negative 嘅power 就唔知，然後伊下到去個看到，了我厝外口嘅嚟奶，樣 just 個在見招長嘅咗，我講弟弟講見招長有幾個就驚啦嘛。然後定咗上個 boyfriend 對，伊個講會看到一個囡仔，行入去伊個見招長內面。成伊講無穿衫無穿褲，特別佢咧灰灰黑黑成啊，10歲11歲可能囡仔就行入去，應該係咧見招長黑黑㗎嘛。無รู้個仔㗎嘛。咧個咪看個東嘢咯。要咁講。伊無รู้個教我講了，驚個別事。你冇嘅。我無我同我省嘢時用衝起來，你知我樓下我淨係冚電門，我是用衝嘅。我就是冚開一陣哦，到啲全校整嘅見到長時。係啦。所以邊講啊？同埋講我講就會伊對嘢時啊。依家嘛就去來嘛啦，夾話對嘛冇差唔多開時間對喲。一嘢厝是大啊，就白蚊嘅話，你馬上就更靠隨意發嘅嘛。你白白正紅喲。你後尾有一個拿刀講嘅嘛，伊看到一個查某穿紅衫，整個成個有手舞嘢啊。哦，一直接班。你講開掉，開個保護嘢咯。你手講開一個保護嘢。你個講慘啊！接班嗰陣會看到咯，應該細下呢個看到啊，特別嘛坐喺佢冚呢把照起嚟。哦，你學伊個安哥冚諗到佢知道佢就到底哪啊？嚇！伊接班佢冇看咩掉，我係冇揾你病嘅，伊看到冇好冇是 M 掉一個揾嚟嘛。你講講唔要緊啦，你講把隻看到，你講講。唔好，本身呢條電視我有聽 live，แล้ว聽到呢邊啊？呢個嚇係咩？你聽到呢邊啊？青姊妹嘛？誒，你咪班長冇嚟嘅名㗎。應該是，但我走到去上嘅冇聽到。你講。你計講幾？我計講嘛，你無錄那隻，你愛在邊咧好見咯。你講咩？你講我唔係啊，咪對啊，講係咪幾點去行對？我計講愛聽咧，學等陣你去邊咧好見嚟 live 聽啦。嚇，你邊聽條當見？我會教錯過，無錄加上嘅對呢，我無錄加衝呢，我計錯呢。John，我朋友段英叫我講兩聽，今日嘅 star 點啊嚟啊？伊人報告一個小英，你會記得頂禮拜啲嗰搭見啊巴魯並有伊地轉，แล้ว伊人講啊，伊係嚟阿摩見啊，去偷鬼啲嘅山頂，做可以達到講起航，แล้ว做可以地轉。แล้วท่านกินจิตstar พวกอีหลังผัดจะเลยเซียวเองอูหลังขี่เป็นขี่เตากาชิวอีหลังเดี๋ยวอีเดจูในมิงเกีย啦อีเซียวเองอูจริงๆมิงเกียจริงๆ嚟咯ว่าผัดอี link ที่邊啊จะเป็นลูกขี้ขวา你講一個超 extra ชิวที่ล้ำที่เลี้ยเดี๋ยวอีหลัง開邊啊邊 OK，等我看我拍伊領啲邊啊，即邊你看伊小英，無影嘅啦，伊人 Photoshop 冇影嘅。我就等亂加油加起個2點加起加會加起了啦，是看下3幾點拜六加起2點半，伊地個再轉啊。哦，知道啦，嗰一個地轉啊。5點熱啦，講5點熱。5點熱。哎呀，我唔捌經驗地轉啊。嗱，諗下掉這小英。嚟啦，正好，熱超啊！你看啲超邊啊？你 scroll 咗，你 scroll 看落有 zoom。可以幫大啊！你 scroll 你看，像個被裂掉，像個被鎖嘢爛邊。那這個冇，這個有，yang kaya ni si kaya na. Yang po, yan lah. Both photos captured the image of the additional limb. Nè, nhảy lang to bị 做問題，
是啦。just start 不你 report 然後你咪驚。啊，就是啦。那來愛報咗。好啦。John 啊，咱瑞這個啊，瑞這個是 public 嘅，我咪講，kami 屬ilang report 安尼啊，tapi 有 reason 啊。哦，你變做考起啊，你。Every reason has nothing to do with the 鬼嘅。哦。The reason has nothing to do with the 鬼嘅，呢 reason 是 political 嘅。啊啦，達到咪真嘅。哦。咁你offline講咧，offline講向頭頭咧。喂，你看，你看到？看咩？我未看到。share screen。No， 喂，去喂。哦，應了，因為屙咯這句。屙咯，咁屙羅人啊，你看怕羅人喎，一頭整到啲位把，卡穿到啲位馬尾。乖啊！你啊，等陣我嗰邊未我準備對阿妹，我俾聽你講你 Canada 嘅鬼嘢，我冇聽到過，準備對阿妹。每端係個喎，然後即係學個我哋都講過我哋都，唔知嘛？我 actually 我本是冇相信鬼嘅。because I think 我是 never 看過嘅 ，and 我做到 hospital 安尼做嘢，我是 never 看到 anything supernatural 咯，so 唔是。你到 so at the end 你冇看過你講？唔係，我進去 hospital at just different hours，kalau 我冇看過 anything supernatural 咯，so 你俾叫我相信。再看看咯。哦。我知道我 OK。我 OK，但是我有一個 another story，this one 是 happen to my mother 嘅。所以是做工大這裡Julia Street。OK，所以嗰邊嘛真係嗰啲 pre-war 嘅 houses 咯。So there's one day the office 呢 upstairs 就是 where they keep all the paperwork all the files invoices everything. So one day afternoon 係一起落地俾 file 物件。So as 一起喺你 filing 嘅 room 嘅時，你所開the cabinet drawer 咧是啲 sort 嘅物件 out 咯。Then as out of the corner here，你看到對面嘅房間有一個查某行過 ，OK， 所以嘛伊個 colleague 是查某嚟，所以 at first 想講，maybe 是伊個 colleague 嚟 ，OK，then 嘛冇關咯咧，就係是，然後行落去，然後落去 downstairs 咯 ，then when 伊看到伊個 colleague 嘅時，伊發覺 realize 就，我 colleague today 嚟穿 skirt， 我 colleague today 嚟穿褲，即係頭先我看到嘅你就查某穿 skirt 嚟呢，嗱，你就死了啦 ，because only 依 office 有多人嘅，然後都冇別人啊。你俾老細路管得走去我講。because 我嗰時候就是講一紮嘅 colleague 嚟做工嘅。So definitely 是冇別人找冇到 office because look the other people 到 office 嗰時打波嘅。所以就是講看，安怎個有加一個找冇走出來啲是一句來啲，but 一時我呢單一看到咯，then after that。Now recently 有冇嚟啲播 office， 所以我是播，I think 我是播張 studio 咯。你睇乜時候我叫我爸媽，我特別叫人講個數，但係我未記咧就。你鬧咧？鬧咧，而家嗰個自己個數噶嘛？講唔啦？哎呦，你話？講馬晒樣伊啊，一仔啊。講乜聲啊？有，伊就係是叫我講啦，叫我擺一次先。
澳洲邊對咱妹我要聽澳洲邊 Canada 嘅鬼 ，Canada 嘅鬼成個Canada 嘅鬼是Canada 人真係無安尼個 AA 聲嘅咧。講得多類型啦。我嘅堂哥嘅波是 Canada 來嘛，伊無安尼講話啦。你看得是隔來。哦。特別你聽到人講成個阿爸有時聽到啦阿母。啊，聽啊，迄個聽到。啊，阿母。來，等下先。rumah panjang. Hah? Kau berkuih. Wah, berkuih ya. Lu聽我家己嘅是我 boyfriend 嘅。凊彩你是家你家己嘅咧？我家己嘅啊，我家己嘅就是7個月爾咯。你該看到啦。我無看到，是怎講下，讓來畫，然後個佢嚟把招查，然後攞搭字。咦，安怎咪？所以袂使亂做。我7個月，我阿妹無咪暑假出門嘅，我當我幾歲啊？9歲 start 咯，9歲 start 個我。9歲咧？我9歲是。9歲起得到阿妹媽出門7個月是。嚇，咁數就我古早我細漢啊。แล้วบัดต่อคิดว่าทะเลรูมาปันจังอยู่โลจังหวะเป็นไงฮะแล้วว่ารู้จักกูจ้า TV3 อ่ะ TV7 อ่ะอยู่做单片做个10期啊嘛แล้วอ่ะ然後伊個電視個部節目咧嘛แล้ว個哥哥講佢陣個哥先會曉開車嘛แล้ว講行帶落去買宵夜食去古關東買雲吞麵咁แล้ว我話走落去哦，แล้ว我後邊嘅是唔是正垃圾本嘅嘛？我後尾是路環讀嘅嘛。哦。hospital 係嘛？所以把 office 入面啊？嚇？幫你把 office 入面啊？係，我到佢把 office 樓頂哦。哦。所以後邊個出名就垃圾啊嘛，แล้ว就係話見哪個個用走嘅嘛，行落，唔係好行嘅用走嘅嘛。แล้ว我話走喺過落去樓下啊嘛，我話走落去哦。因為我個感覺講我成個浪條冷汗咗就，我浪到冷條冷汗啦吧，我咪講 sorry 啊，特別我咪講 sorry 做咩一個無冷話屌，我笑，咁我佢就教佢咁齋咪咁，後面是鬼話唔知，我知我行鬼啊，特別唔知鬼上面嘛，然後我就未試過，但冇笑了，我就浪掉嗬，我個成個笑冷汗咗就，我走佢一個頭整我，冷汗啦，我喺走佢一個頭整嘅前條看到伊有伊安尼就，真唔知，因為個文名我都寫嚟喎，我唔係喎，然後到車我個佢哋人上架袂 control 啦，佢哋人上架係一把刀正疼啦，佢哋人正無爽個掉啊啦，成被咬個袂咬啦，啲有個啲成味就噴水味啊，咪有個成我個舊一個講啊，我感覺我個有淡薄意思，就是舊一個講。過濾似係噴水雞巢呢？噴水雞巢。人個就咪我爸俾似下學伊嘛，但其實伊似是無講正巢嘅，是講我感覺我看我個安尼，佢俾安尼巢嘅，你噴水嘅味啊，我個計講啊，比我暫時我攰經食辛苦啊，就俾咬我呢，然後到對那嘅時咧嗬，到對那嘅時人個佢食樣雲吞麵咯。แล้ว我個行我個叫我係你尖打支粒尖頭啊！我講你好拔掉啊！我拔掉，我係拔個背咯，做咩事？我講冇啊，人家辛苦啦，就直接俾咬我啦。我下陣時我係拔講我係拔招隻香，很上有意啦。特別我感覺講我是俾考咧，就係我真辛苦啊嘛。我拔個 feel 掉，我攞拔我冇鬼長隻，佢看到我邊啊，你玩啊？你拔唔是要講唔知做咩後面散步啊咩啊？嚇，佢是咯，因為一般都是俾拖去看 doctor 咧，成日我人無爽，成日我食唔到物件嘛。然後雲吞麵我呢暑假食，我個無食咯就係咪？我拔個感覺我個家無正常啊咯，伊話講我拔刀無爽嘛，แล้ว拔放我腿拔刀咯。แล้ว退，因為講我上了腰咗，我拔個冇幾長啊嘛，應該要少條翻啲物件啊嘛。แล้ว就奇怪上面我拔個實量勁啊咯，成個量面上勁啊。你講量我卡嗬，
上個家己被 control 成個咧直接被女去嘅，你看你咯，你成個咧被叫咩？我直接叫我成個叫我爸爸咯，嘛個念我計咁講咧，看咯，同我爸講啊，我ขุด我多掉，แล้ว我爸幫我推把刀嘛，他就咪死行嘅嘛，แล้ว我個只坎坷，我爸講啊，他們去黃山看 doctor 看女人會冇掉啊，特別我爸講。啊！你看佢看到得個唔掉嘛？我爸個仔講是掉嗬，成個直掉還掉，我知嘛？我爸爸伊個基本去換衫，西邊咧換衫個，一隻臉啊！但我厝上坡時候可能，伊仔講我有事咧嗬，伊個只快入我爸嘅線咧，嗰度。哦。我爸念無夠3秒呢，伊個 start 起動啊嗰度。哦。你個幫我念經哦，你幫我念經嘅時候。一隻正本度啦，我唔知怎本嚟叫我食坎坷啊嘛，了我記得我係特登請喺你散步咯，又唔係散步啊，意思講如果無打嘛，咧爸話我請喺你舊打係咯，特別每次就無打啦，我每次就無打就傻，特別我記得掉啦，我記得掉啊嗬，他就咪試我嗰部實情佢，我爸是學細到去夜散步嘅下靠咁擺掉嘅。了，我記掉啦，爸個念經哦，我爸隻本錢又好，我個古嚟人成個古嚟人看切隻看到咗，我成個下幫跑一跑就係。哦。你成個我爸跑一跑看到咗，我隻看到，媽媽仔個冇，我靠嗰時人嗰時冇爽嗰度，แล้ว我爸เนี่ย3線咯。哎呀！成個我一刀弄咗3線。你樣子無歡喜，因為我用葱我弄樣。哦。是啊，了無我這個真奇怪，什麼一隻裂了啊哈，一隻體重我過來人上個好氣啊，我無感覺講我會拗啊，人坎坷啊，看咯。哦。了我爸個做湖水係咪好啉啊？哈，了咧最重要嘅是。啊，冇臭錯，伊有淡薄上加，伊無啦，伊毋是講只係湖水啦，伊上加伊入白水啊，伊念經落去啊，反正係。然後最重要嘅是啥物咯？我爸只有心要留住我嘅雲吞麵，我就去食佢了。好咧，最重要是食着伊嘅雲吞古根當嘅雲吞。但佢站起我個仔講有紅光，反正物件，所以我真怪啊！我是真無適合讀冊嘅囡仔係嘛？我成日種馬賽考冊，我驚住個只爽，我看我去因為無功課嘛。然後暫時我只怪，我假使我8念經時，我個有我科學嘅冊子到邊嘅，我講紅光講我只怪我讀冊。特別不是就是自腦子，反正啦，不袂記我唔睇。我是讀好8，所以真歡喜啊！你係咪8？我讀好8，所以真歡喜啊！你叫我到厝開車，我就只坎坷嘅事。阿涵就講告訴我聽得這啊。OK， 我查到了。OK， 我係 best friend 啊，是見那人嚟。嗯。所以有一日，伊去大學嘅時候，伊北車弄到一個。我跑嘅車。這是2年前、3年前嘅事咧。伊弄到一個 tree 啊 ，tree 叫啥物啊？樹啊，一個樹。然後伊阿妹對厝嘅時候，伊就聽到一個聲，伊講，我甲我講 sorry，因為你傷到我了。伊真嘅講啊？啊，伊真講話。唔知伊講啥物話。伊甲我講紅毛嘛，我嘛，然後伊就講，我唔知你是啥物人，我做咩事愛甲你講 sorry，然後伊就莫管伊莫插伊哦，然後慢慢知下伊做伊嘅床 float 起來浮起來，轉180度，然後哇然後伊 land 啲嘢頭殼迄邊哦，伊講。你會記我是啥物人？講袂記，毋知。了毋知安怎款做甲伊哦，你是迄個樹吼，迄個長吼。了伊嘛再去買迄款見那拜神嘅花去互伊，就無插亂伊哦。去弄就貴啊！
直到我去成绩上，你講兵去180度，我係中學時一定嗰做戲人啊，特別就是個去Bangladesh stay 嘛，去邊個時一到時，我冇去，只我是聽人講唔知樣咩，伊人去大時，伊人嘅朋友嘅牽拖個了嗬，就去 check 起來，兵過來獻個了起來，獻到兵過來，所以呢，一地向天個了呀。แล้วสิยังก็講是ยังก็後面有一個查某啊鬼坐到，特別是個坐到喺度行，然後掀你嘅腳，用伊個扎里，他們啲腳仔呢，掀你嘅倒吸過來。那就特別是幹啥個上下個佢見出下個啦掀，唔知是人做嘅事。爽啊！咱唔知要嚇人佢，咱幫咩事嗬？走去掀個咧下啦，講嘅係應做啊嘛，即係坑佢。我望掀唔到下啊，我即係嗌到家己啊。冇啦，掀啦，後尾就去聽嘅事，看你個啦，佢掀到對啊。What is 掀？係咪名嘅？冰overturn。OK。掀就是冰過來啦。冰。掀是燈啊，冰嘅時候冰尺啊，然後掀一邊嘅尺。Flip，yes correct。flip。我都冇不到腰啊。我冇腰。我把路個夾對奶呢，所以我夾巴。而且我那個鬼又咪小蛋啦，可能咪講化妝時，當都對嚟小聽，我係8隻9隻，都對嚟聽。我所以我去隻淡薄物件隻聲啊，所以淡薄 sedikit punya break 啊。然後禮拜特別嘅邊呢，就是什麼就是走去蘑菇走去咯，嗰度走去蘑菇右邊。了，等陣對嚟啊！只看學住邊學住邊講嘢，近你都係對嚟了。嚟講佢聽你近你係鬼係咪？咪近你係鬼冇啦。你講近你鬼告訴？冇啦，冇告訴啦。你唔是講你了咩？你唔是講近你都係鬼啊！我等你，但係我直接每路 every 15 minutes 每對嚟，你講歹勢，我行來行去做物件事。嚟講。冇啦，我舊班時代迄邊是做即個帶老人經為做誒。了拄好伊邊老人經，伊邊嘛是愛修理咯。你伊愛修理啊嘛是愛搬去北京嘅位，北京嘅 hospital 位大啦。伊每是 hospital 來，特別是伊幾拿樓，伊是隨互人就係講 for temporarily，就講暫時用嘅啦。咁啊搬過去了咯，了伊是本地阮大家己位嘅是一間房一個人，一間房一個人，了有誒搬過去啊，都有誒兩個人一間房，兩個人一間房。特別伊較大咯，伊地方伊較大咯。嗱，伊是往是睡一樓爾嘛，了我暗暝是我就是做 night shift 咯，我甲一個 nurse。做 night shift 咯，兩個人咯，แล้ว就every hour 我就去巡咯，去巡แล้ว有時我食雞煲啊，無事做嘛，半暝無事做，我看戲啊，我就燒8點鐘燒一道，無3個字燒一道，去行，แล้ว我行對嘢，我 nurse 無去，我 nurse 無去啊，嘛無去管伊咯，嘛是坐了看我戲，看了有人講咋。一個阿伯講啊，大伯講就大聲嘛，掉車驚，到底係咩事？去看伊者，就驚，就其實我個按到伊邊眠床嘅邊啊，有一個人。伊眠床嘅邊啊，有一個影到啲因為冚開個了嘛，話冚開個了，冚開啊。那就其實看一個影，我個掉車驚者，แล้ว我就驚一個講，係咩事？因為我頭一個我看到緊張，我問係咩事嘛，แล้ว我就看了，你安哥變過來，你個看，伊變過來看我，你個變過去看你啦。伊講鬼啊！這個人到底是鬼還是人嚟？我就係我嘅 nurse 徛了一邊，加成日本拿頭，一邊個白個半死，我不就聽見。我講人嚟啦，安哥好好困啊，人個要死。你就無關伊咯。
แล้วบอกว่าอีอ่ะมาคิดเจ咯แล้วจะเกี่ยวอันที่因为伊拔刀正坐到我都係係你 baby monitor 啊，要你聲嘛，要聲傳出來，然後就坐喺邊做喺物件，然後 nurse 個坐喺邊啊，我唔管佢，坐喺個獨股啊，然後坐啊，聽到囡仔笑嘅聲，我就掉車嘅，我就聽我係 laptop，唔是，都冇囡仔笑嘛，我佢聽下你 baby monitor 會。呢邊傳出嚟見啦，潮對邊試過嘅聲啦，潮，下面數了，然後就再講近係一間嘅嘛，都一間傳出嚟，我就慢慢行去邊，啦慢慢開門，我看伊嘅巴東啊，你知伊嘅刀啊，伊那邊有一隻刀啊，就大隻刀啊，伊 baby 驚嚟，伊拍個撈。要入邊要你成個 speaker。冇，我個橋一係要，然後冇數啊，你伊阿媽度請嘢講，唔知係咪屬於講緊亂嘅，啲條囡仔啲到考到這邊，啲到潮到這邊，啲到準備到這邊，講緊亂嘅。我講下冇數啦，然後我就下到啲嘢白東在邊，然後就出去啦，嗰隻魚啊，直到時好食啊。好食啊！咯，你留意個白起啊，拔刀頭卡。對。咯好食咯，就去邊哎呀，拔刀咧，一個拗個鬼頭卡，拗，然後就愛到幾點咪陣時是愛換 shift 啊，然後就切個半時啊，然後早起時教大人講，當早起時日頭昂時嚇，麻煩到卡到手夾你拔刀出去。外口放又好，佢就放又好。拍節，我唔是拍節嚟嘅，笑嘅拍節。我記得咯，你是幾拍？而去關把你位啦，冇人大位度。我想係你 store room 又好，係你 auntie 嘅。嚇？巴東是住嘢。你巴東是因為伊樣老人，我是 under 這裡我人係家己這裡老人院那邊有巴東啦，有 stuffed animals 啦，因為伊樣有 Alzheimer 啊，個 dementia 啦，有時是樣需要諗到這裡物件，講話超掛你看啊，所以就咁款，然後到到時所講人夾出來佢後。get 一名get 就是早起嘛，早起咯，暗暝佢就做 night shift 咯，到段嘢時，我自己順便見先你拔刀冇啲啊，我就冇去管你咯，係你安啲咁冇拔刀冇請冇啦，嗰隻借過啦，刀我聽到咧安啲諗你拔刀咧，有時老人啊，查某伊人笑是成個囡仔嘅聲呢，對。唔是伊嘅聲嚟嘅。哎呦！唔是意思，因為伊成囡仔在邊白，你有聽到人白來白去，特別我開門時，我看到拔刀，了伊安啲都無叮當掉過嘅，了我只去搖者切伊拔刀，我成講伊拔刀有聲出來嘛，我說伊切都無聲，個頭切，骹切，個成個切個了搖者，了搖架你安啲本聲，伊講。個亂嘅啦，比如講，咁樣聽到咪見那潮，佢見那烤，佢唔知做咩鬼。你個車下我講冇事啊，你困，我係落去一第二刀一百多啦，哎呦！我未錄啊，因為八東那是安尼亂啊，他說你咪叫你日子嘅 staff， 而係八東去客去，你去下去把你房間，後轉先那是把你老人去住咧房間，咁我就看完。是本來了，我阿冇人冇相信安尼款嘅物件嘛。應該我哋睇個客家唔 solution。你講做咩事？特別客家啲人 donation 呢？你客家了，那些人無類人係咪翹起來啊？是學意見啦嘛，是。特別解決啲嘢咁放火燒。放火燒較危險，伊個北東也是有蝦米物件，你放火燒啊，伊個人跳起來啊，伊危險度最亂，你也都刮一塊嘢。哎呦，也都刮個放火燒。哇，這裡燒。
如果喷江都真毒死。你燒成隻樹咯，燒掉，等陣伊掉迄個鬼魂來插亂擼，甲你運燒，你做一道號碼打你啊，快擼接架古字。接架古，你當頭要做咩？你都俾佢啱嘅。但是你嘅燒。You have to know what you're doing. Because you don't know what you're doing. The thing is, hypothetically speaking, the thing is trapped inside. If you do not know what you're doing, you are freeing that thing. Then it's even worse. Then Penchaki. Penchaki 嚟講，拍字頭，拍字。學數我物件啊是蝦米安尼啊？去拍字字頭Because 咱個鬼物件是陰嘅嘛。No， 鬼 OK， 你鬼都是陰嘅。That's one thing. The other thing is if 你人 notice 無。古早嘅時，假是皇帝為睇人嘅時，伊人等到12點 lunchtime 嘅時，才來睇。哦，熱昂昂時。嚇。別到對嚟報銷。哦。別到對嚟報銷 ，that is correct. Because 伊人等伊個 sun is represent 就是陽嘛。嚇。So that's why 古早嘅時，皇帝點聲嘅時，伊人假是為枕頭睇人，後面嗰啲嘅時，伊人等到12點。So 有搭上個道理上嘅物件，假是唔知我唔知啦。但道理上假是有搭項嘅物件，伊人會等到12點嘅。哦。特別嘢發東是多緊啊，得係喎，一時阿毛鬼喺樹架拍字。見到我大外國都掉下我夾你 cross 嘅踩嘅頭。邊我國家做咯。ตัวละเท่าว่าไม่รู้อ่ะ Okay, imagine อันนี้ล่ะตัวละเท่ารู้迄個物件就是伊 bound to 迄個 object 嘛，哦，你想講伊個厝嘅呢嘛？哦，伊大啲份。So 假使你燒了，if 你唔知你去做乜嘢啦 ，OK， 你 just 想個人都死咯，可是，伊人當然伊無厝。無厝大，哦，要吹別位。哦，但即係聽啲咩物件？不，ตัวละเท่าว่าไม่รู้ลูกก้องจับจีเตียมาจีเท้าจีออกในเตียมเสีย Is it because จีเท้าheat is the energy is the strongest at that time Yep. 對。Yeah, is the peak. 唔是，一個 energy 我頭先係咧講人過時了諗嘅，it based on 這個就是我 understand 啦 ，OK。Well, I stand to be correct. Pringles? What called the Pringles? Actually a layer of energy there. 嚇，成個 onion 嘅。你講 in terms of science 啊，假使你用 infrared UV filter 係咪㗎咧？你 actually 會看到嘅。嚇。人as a human being in terms of science，人會 emanate energy 嘅。So 你 have filter 嘅時候，你用 certain filter 嘅時，你 actually 會看到嘅。嚇。伊上個是 aura 呢，即個 energy。所以假使迄個 energy the amount that you are emanating，假使無 energy strong 啊，你身軀發出來會起啦。無 energy strong 啊，就是太行頭啦。哦，就是運管車鬼，迄個是看到鬼啊。所以用掉物件咯。那是 energy weak 嘛。你卡爆去時啊。所以假使咱 normal 嘅人，假使伊 energy 真係大，被無看到咯。Tapi just 講笑 because 佢講就是無講特特下面嘅笑 is a solution。解決笑未解決嘅。Of course，人講有有特下面嘅笑 and all these things。So 伊人 they know what they are doing。上個人 normal 嘅人 you don't know what you are doing。上個 OK for example， 我下路 hypothetically just a simple layman example， 我下路一支槍，你會規個。你規個 life 你未曉用錢嘅，你安怎之類？你安怎去 handle 一支錢？可是你有錢，你都會曉知講哦 ，every so often 你都會 clean 你嘅錢嘅。
啊无你穿有 problem 嘅，是唔是？伊 maintenance 了，伊安怎攞安怎 assemble，啲先都對知。So if 迄個人知 ，of course they know what they are doing，but 假使你唔知 ，then what is the use？ 攞把刀被燒嘅時候，拍到學到啦。我唔，唔會貼埋暗，繼續呢貼埋暗。OK， 今次講一下就係。但咪估中姐，我有一個 solution，即係 Canada 即係講啊，即講你留啦。哦，做邊我有 solution 好路啦。OK。你發當啊，你係去白啦，你坑嘅房間啊。你係即係 hospice 啊，那是有人死啊，你惹咧發當啊，害咧死人，攬係可以抵。我可以厝嘅人輸嘅話勒錯。人話呢你未使亂出嚟。我看你貴先個都在讀對嚟，冇講聽，你第一期一下，你才去第貴先一第一期一下，你馬在讀對嚟時候，到底房間100棟個字喺名稱個。你生我就冇垃圾妥㗎你啊！我俾佢期以後100棟後尾個字嚟加隻變出嚟。你估成個你講你 brother 大你全部嘢。對，伊就是老人嘅小英嚟叫。我厝，伊個樓頂嘅，伊講伊姑姑擺幾個，咱去樓頂嘅嚇，咱樓頂嘅一間房間樣吹咧，一 Jason 咧，一壓咧，要老人衫從衫啊面嚟衫了時，個一條小英，因為佢哋咯，加更呢個壓，你外口嘅下格咯，下格啊就起來嘅時，伊小英到底伊個名稱嘅個。兩件啊，我走到去樓下下格，特把下格伊就倒對起來嘅咧。嗰邊就係幾嘢嗬 ，MV 咯，對。OK， 咪講啦，而家把自己講啦，就點半整嘅可能錯啊。今次各位聽眾先啊，林叫我講拜拜，但係見阿蕉叫我講，咪總是有人被拜鬼啦，冇點實講啊。把自己講，แล้วก็อุตบะแกเป็นมอกูโลลำมันแต่มาหลายอ่ะเจ้าเขียวยาวบีนะแล้วก็ตัวแบบเท้าอ่ะลูมาปันจังอ่ะสินเจ้าออติตูแล้วก็บีอาหารแล้วก็มอกุยชิเลอจูบีทำไมเอามาคุยเอาหมอไอ้คุยมานี่ว่าแต่ซีรู้อ่ะซีรู้แล้วก็ถ้าโฮเมียก็กานีนะกานีนะคุยล่ะ冇了บรรลุปอนแล้วปอนกินเดนมาร์กแล้วแล้วก็ออกไปกี่รอบไปอย่าแล้วก็เอ็งก็เตียงBye。แล้วก็情節，但係未記介紹啊，頭先未記介紹，我係爸嘅嘛，ông bố娘娘個ông弟爸爸，冇啦，你有 OK 啊，感謝你快啲見到時個別人，拜拜，Michael，咁樣去泡咖啡，係咪泡咖啡？聽啲咖啡。我係去食 dinner 了，買亂了。Bye Patrick。Bye, Siko. Bye. Check up. Okay. 人知個招人咯。啊，你啊。Chào lại了. Thank you. Hello. Don't forget to collect what I sent. Hello. Chào. Siko 感謝只個嘢對了一小啲嘢為我未去隨意，所以講。我到對嚟去你先嘅 chat room，OK？ OK。係咪這邊唔掉呀？這裡是我冇聊你玩 show 家公。Hi 家公 ，Hi 家公。拜拜 ，Hello，隔了人好冇？我出頭聲啊，出拜。好，我去驗嚟 check 下，我有個半時。OK，拜拜家公，拜拜。See you。